準時收看《福氣來了》節目，𠊎係鍾意群阿群妹。哦，這下大家上班全部都當無閒吼。毋過，係講上班當無閒个時節，食忒當晝，又過做事做事做事，到下晝頭差毋多2、3點个時節，係毋係試著，哎呀，異𤸁吼，異像愛需要一點療癒，麼个療癒，故所當多上班族呢，可能佢兜就會有那個下午茶時間啊，來食一杯咖啡，也係茶啊，也兜下午茶食个東西。毋過啊，假使係像阿群妹𠊎，𠊎朝晨頭愛食一杯咖啡，係講𠊎下晝頭又食了一杯咖啡，恁仔𠊎个咖啡因就是會有點過量，恁仔就對身體可能較毋好。毋過這下愛同大家講，其實除忒咖啡啊、茶米以外，還有另外一種選擇囉，也就係香草茶。這兜香草茶佢毋單淨當養生、當健康，故所做得分大家有下午茶个另外一種選擇囉。𫣆俚今晡日節目裡肚愛同大家紹介个就係這六姊妹，六姊妹當多儕哦。六姊妹佢兜經營這東部盡大个香草園，遽遽來歡迎今晡日个來賓，先來歡迎專櫃姐，歡迎專櫃姐。 嗨，大家好，𠊎係陳專櫃，來花蓮鳳林來。 講，歡迎你來到𫣆俚節目現場哦。還有𫣆俚另外一位係佢个妹妹，安到桂鳳姐，歡迎桂鳳姐。 你好，大家好，𠊎係陳桂鳳，來自花蓮鳳林。 哦，歡迎兩位哦。好，大家看著這兩個當得人惜个𫣆俚个來賓啊，其實佢兩儕毋係客家人哦，著無？毋係客家人，毋過你兩儕會講客話，還過講到異好呢。 哎，還曉講四縣摎海陸个哦。 哇，還比阿群妹𠊎還較強呢！𠊎淨會講四縣，𠊎毋會講海陸。故所啊，今晡日愛邀請到這專櫃姐還過桂鳳姐來同大家來紹介若屋下若兜自家種个香草，還過香草茶。看𠊎手項這杯，有看著無？當靚，底背有青色个，乜有紅色个，整個看起來就很療癒。這係麼个茶？ 這係那個芳香萬壽菊摎該天使玫瑰。 哇，當得人惜，這底肚个花就是有點粉紅色，粉紅色的， 粉紅色，然後那是天使薔薇。 天使薔薇，對。天使薔薇，小小朵，丟丟丟丟蕊也聽聽欸。 嘿嘿，當香哦。 對，這香係萬壽菊的香嗎？ 攏盡有。 都有，都有。哇，故所下晝頭係講來啊，一杯就係看著有青色个草，還過有紅色个花，很療癒，對不對？ 對呀。 故所你有無想著講，愛種這恁大恁大个香草園？先同大家講，若屋下个香草園有幾大片呢？面積有幾闊？ 哦，大約3、4公頃。 3、4公頃， 有概念嗎？ 有一點沒有概念，3、4公頃有幾大片？ 就會三四甲地啦。 三四甲地， 對， 哦，可能 一甲有3000坪嘛。 哦， 是不是？嘿，然後看， 這樣我就有概念了。 有概念了哈。 故所若兜六姊妹愛經營恁大一片个香草園。哇，該毋會當辛苦嘿？ 當快樂。 哦，當快樂， 當快樂。 因為歸日都同這兜花花草草歇到共下，戴到共下，同這兜共下相處，對不對？ 一大早哦，就忙著採花，這一天的開始，嘿，所以就很開心地過每一天， 心情很好，對不對？ 嘿，對。 那除了有花以外，聽說還會有草啊，故所這兜花花草草，恁多差毋多有幾多種，有麼个品種種類？ 哎，𠊎愛算囉哈。 哦，一項一項算。 算算看哈。基本款嘛，就是薰衣草。 薰衣草。 哦，這下還有隻紫錐花。 紫錐花。 啊，紫錐花。德國洋甘菊。 德國洋甘菊， 迷迭香。 哦。 百里香。 這兜當輒聽著欸。 哦，薄荷。 薄荷。 有啦哈，薄荷。 有，有，薄荷乜有聽過。 還有該羅勒。 羅勒。 馬玉蘭。 馬玉蘭，這就較少聽著欸。 較少哈，哈。 哦。 還該玫瑰天竺葵。 玫瑰天竺葵，以前有。 哦。 化妝水，有一些人會有加玫瑰天竺葵，著無？ 還有該檸檬香蜂草。 啊，檸檬香蜂泡茶當好食。 對啊，檸檬馬鞭草。 檸檬馬鞭草。 就同味。 著，哇， 檸檬馬鞭草。 哦。 啊，還有，哦，對了，剛才那個矢車菊，蔭成號。 恁多。其實有當多香草个品種啊，比如講薰衣草好了，薰衣草佢不是只有一種品種，佢有當多種品種，還係還過這兜可能薰衣草佢乜毋係臺灣个原生種啊，係啊，係外國來个，這兜種个恁多品種有試著麼个品種較好種，麼个品種較毋好種無？ 有哦，差當多哦。 比如講 ，𠊎係去日本該看著該薰衣草，係狹葉薰衣草， 狹葉薰衣草。 那日本啦，法國的都是屬於那種我們所看到就視覺上很漂亮的。那我們臺灣有開始也種的，可是那個是屢敗屢戰，好，一直種沒，所以這邊有一棵就是今年種的哈，平常很難種得活。 真的哦。 對，那所以呢，我們就改種那個，我們到花蓮農改場請教他們，後來就改種甜蜜薰衣草。 甜蜜薰衣草，改个名仔就安到甜蜜薰衣草哦。 啊，就甜蜜，甜甜的味道哦。 好幸福的感覺哦。 對啊，那個它的應用的種類也蠻多，方式也蠻多的。 因為有當多草个可能，比如講薰衣草的，它可能有比較適合食个，還過另外一種係較適合講用个，對不對？會有不一樣的品種的需求，做在不一樣的用途上。那甜蜜薰衣草呢？ 大致是大同小異啦。 大致大同小異。 不能用的就是不能用，可以用的大概就是可以用。 哦，毋過剛剛聽專櫃姐恁仔講吼，種香草定著有佢辛苦个所在，還過又係種農，種農，𠊎知道種農無輕鬆个啦， 係啊，係啊。 全部就當辛苦。還過你兩儕其實係退休，正過轉來做香草田，你有無想著講，退休个還愛恁無閒？有無想著講還愛來種這恁大3、4公頃、3、4甲田个這香草田？ 無，3、4公頃係無用盡種啦。 哦，佔地。 毋係，會輪作吼， 輪作。 根本就種了，後年就無種了，會恁樣，稍微輪作，係讓土地休息。對， 對，哦，也乜當重要。故所這種農這恁辛苦个事情，仰會講退休以後還會想愛來做？ 我們對故鄉哦，總是有一個落葉歸根的那種強烈的，嘿嘿，啊，回去就感覺到，就像你剛剛說，很療癒，有沒有？ 對， 覺得很幸福感，好像很想追回以前小時候的那種生活生態。那所以有空的話，我們就往鳳林跑。那主要是我們的三姐，她在管理。 哦，毋過仰會想著講愛種香草？ 就係講去日本轉來吼，就種該薰衣草嘛。薰衣草恁大片分人看，又無錢人，做毋得啦。 係啊。 慢慢就有一些客戶，他們會找上門，然後客戶的需求呢，會各不一樣的需求，所以我們就應客戶的要求，就慢慢去轉型，就越種越多種品種。 轉型成，比如講，你客戶需要麼个品種个香草，你就來種， 係係係， 著無？欸，可是當多該種香草个人啊，比如講什麼，都會發展成觀光農園，或者是休閒農園。想愛請問專櫃姐同桂鳳姐，你兜兩儕有想著講愛轉觀光這個部分嗎？ 哦，係恁樣吼。該本來係第一個想法也是想說觀光休閒，對。可是真正去從事種植以後，才發現說，其實觀光休閒也是一個服務業。以我們目前的人力啊，各方面我們都還沒有準備好，所以我們就是嘿，就是純粹做一個快樂的農夫，會感覺很幸福感。 係啦，因為啊，愛做觀光，可能比如講還愛導覽，還要介紹，可能還要DIY。 DIY我們都會哦。 對，但是就是愛人力，愛教大家，又還要帶人，又還要引導，然後整個路線整個都要規劃，其實也是很龐大的一個工程。 對。 那如果你們係種興趣个，就專心，就是很認真的在種這個香草的部分。 對。 對，還過𠊎聽講啊，其實這恁大一垤田啊，佢本旦毋係，它本來是種另外一樣東西，它本來係種麼个？ 種西瓜。 種西瓜，毋過種西瓜佢係底下像係沙質个泥，它的孔隙其實是比較大的，因為沙質的土壤，西瓜不是較適合種到該瀝水較好个土地項，對不對？ 𠊎該位就係恁樣啊。 那這樣子，這個土壤是適合香草的嗎？也那個土壤是應該是適合種任何植物的。 這麼厲害， 對。 所以它是一塊良田。 對，我大姐種的一些青菜都比外面的好吃太多了。 真个啊，對。假个啊？ 真个哦。 哦，故所也頭擺種西瓜，還有仰會講無繼續來種西瓜？ 就是當時在種西瓜的時候啊，就是屢種屢虧，一直碰到颱風，哦，所以之後就沒種西瓜了。 嗯，還過其實種西瓜乜當辛苦，著無？花蓮个西瓜毋係像那個後龍的甜美人這麼小顆，花蓮个西瓜係恁大隻，同一隻細豬仔共樣恁大隻，著無？故所對細妹人來講，愛種西瓜、扳西瓜、扳上扳下，忒辛苦了。故所佢兜六姊妹就決定來種香草，先休息一下，等下再來同大家講佢兜个故事。好，歡迎轉到福氣來个節目，𠊎係鍾意群阿群妹。今晡日福氣來个節目當中，愛同大家分享个係香噴噴个香草茶。還過這兜香草茶食了就係愛康健啊，故所定著做毋得放農藥。故所桂鳳姐，若屋下个香草園啊，係毋係自然農法，然後沒有毒，然後用最天然的方式來種个，著無？ 著啊。 對。 因為我們最那個香草本身就是比較沒有蟲害，所以就沒有。 哦，因為香草很多都可以驅蟲， 對，可以驅蟲，所以就比較偏向自然農法，也不用使用到農藥的部分。 完全毋使噴農藥。 係啊。 毋過，𠊎知道，雖然講這兜香草它可以就是不會有蟲害的問題，毋過乜有可能會有病害的問題啊。那如果就是比如說有香草比較容易生病，有可能是因為環境不一樣。因為這些香草可能佢本旦毋係種到臺灣呢，佢本旦係種到可能其他个國家，法國啊、西班牙這一類的國家。啊，𠊎俚摎佢引進來到臺灣來種，它會不會有環境上適應上的困難，導致照顧上也不是那麼容易？ 到目前為止還沒有。 哦，對。所以你們有挑選品種，對不對？ 對對對，就是大概適合種什麼，哪一方面的，那我們就是種這樣的香草。 環境土壤適合怎麼樣的香草，對對對。對啊。就種哪一種，分佢用自然的方式來生，毋使特別去施藥个啊，係啊。用太多太多人為的方式。 對對。 毋過除忒這農藥，毋使用農藥以外啊，其實這肥料，種植物肥料乜當重要。聽講你兜个肥料乜當特別吼。 佢係專家。 專家哦。 不是專家啦，對做堆肥有興趣啊。 做堆肥，故所你兜个肥料全部就會自家做欸。 大部分啦，哦，大部分自己做的， 除了一些有機肥以外，其他的都是他做的。 液肥都自己做的。 哦，液肥都自己做，液肥就是像水用液態的肥料，是不是？ 係啊。 那液態的肥料，像𠊎頭擺有看過𠊎媽媽，用麼个果皮呀，對。還有什麼菜渣、對，炒忒个菜，對，對。還過他加了什麼黑糖之類的，對。是這樣子的做法嗎？ 對啊，對啊。 有哪幾種个肥料做得同大家紹介一下嗎？ 一般有酵素，就是說你說所謂的那個什麼黑糖啊，加果皮啊什麼之類的，那個是酵素。啊，另外還有那個就是有機液肥，那液肥又分那個溶磷菌，耗氧菌或是厭氧菌。那溶磷菌呢，它就是它的存活期比較短，它那個菌大概是存活5天。 哇，那我們就，好深奧哦。 對，就是我們做完之後，就是盡量5天內把它使用完畢。 哦，這兜資料係對哪片來个啊？仰會桂鳳姐恁了解哦？ 請教前輩啊，或是在網上查。 哇， 對。 好新潮哦，係乜在係網路項查个。故所𠊎想愛請問講，你兜，毋管係六姊妹，六姊妹也係你兩儕，對這農事事情恁專精、恁專業，你兜頭擺係有做過相關个頭路係？ 係啊。 有嗎？ 有啊。 小時候啊，我們就都務農啊。 哦，係啊。還細時節同屋下共下，對啊，種田。 種田。 啊，毋過大个過後呢，之後，長大之後在外面工作的內容是什麼？然後，哦，我應該說從事蠻多工作，跟他始終如一不一樣。我待過鞋廠、玩具廠，然後貿易公司，甚至也有做那個電腦排版。那時候，就是說電腦沒那麼發達的時候。 哦，好厲害哦！所以專櫃姐是在外面打拼一大回之後，然後再回到家鄉，對，還是決定要落葉歸根，然後回到最原始的行業？ 對，其實我的本質裡面吼，就是一個鄉下人啊，應該就是很適合在農村。 嚮往農田的。 對對對。 那你不會覺得，在外背做个恁多，比如講像你剛剛講的電腦排版，那一定是在辦公室裡面的工作嘛。對啊，對啊。那可是跟田肚个事頭無共樣， 無共樣。 田肚當辛苦，怎麼還會想說？因為你小時候也知道田裡的工作很辛苦啊，然後還決定要回來。 我覺得小的時候很辛苦，可是我現在回憶起來都是甜蜜的。 哦，就是真心喜歡就著了。 對，對。 故所啊，其實佢兩儕，雖然在外背打拚過仔，毋過轉到家鄉，轉到屋下係決定愛來種農，還講毋單淨有這兜香草，香草做得做當多東西，還做得做阿群妹盡好个東西，就係麼个？就係食个東西。故所，這下在頭前看著个這桌仔啊，有看著三種色个粢粑仔，對不對？這個粢粑仔當特別呢，仰會有三種色？同大家紹介係麼个口味？ 這係綠色个，對，綠色个係檸檬。 檸檬，𠊎無聽過用檸檬， 檸檬皮慢慢慢慢搓那個皮，太多了會苦。 故所這外背這皮个色係檸檬皮的顏色，啊，底背个這，這個 紅豆， 料个係，哦，紅豆， 自家煮个哦。 哦，自家煮个。 對啊，真的哦，全部自家做个。還講𠊎食著這紅豆，這個紅豆泥的顏色啊，不是像外面是很深色的。 哦，這是大紅豆， 大紅豆。哦，是花豆，是不是？ 花豆，對，對。 哦，𠊎來食看啊，𠊎還吂食過檸檬个粢粑仔。 這個， 欸，有那個檸檬个清香呢。故所愛用檸檬皮來做粢粑仔，你說要磨皮是不是？ 對。 你敢無當多工？ 當多工啊，就係恁樣啊。我們現在，我們姐妹哈，有空就是想到去磨了以後才知道說那麼辛苦，所以這個工作以後可能會我們來做了，不會姐姐都是，我們三姐，主要是三姐在做。 主要是三姐在做。 對，我們這次做了以後才，哦，原來是那麼花時間，那麼辛苦。 真的，對。因為啊，檸檬皮其實𠊎乜有，我也有削過。 啊，很多時間。 對，你要那個一顆皮，你要怎麼磨才磨得到那一點點的屑屑？對，對，是用檸檬皮屑做的嘛，對不對？因為啊，檸檬皮个囊會腐，像做得用皮那個精油的地方，對不對？ 對，對，對。 哇，那愛削到，愛拿到恁多，正做得做粢粑仔。對。哇，還過，欸，來紹介其他个口味，這白色个。 白色个原味， 白色个原味，然後地豆，哇，還過這地豆給得很大方欸，這不是，已經不是花生末了，這底背係番豆核咧，它已經一顆一顆的欸，係自家做的。 那個也是我做的。 哇， 自家種个，自家種个哦。 那地豆我也試看哦。那我們從頭到尾都會粢粑，就只有花生泥的感覺，哦，它是吃得到顆粒，它是有口感的。 對啊。 毋過也就會外面的皮是原味的，就是沒有香草的口味。對。還有另外一隻，哦，要這樣，先分大家看它完整的樣子。你看有幾靚欸，它是紅色的耶，它是紫紅色，這係麼个口味？ 薰衣草摎該桑葚。 薰衣草摎桑葚。 對，桑葚原汁。 這係若兜自家想个口味無？ 係啊。 係。 該還蠻 啊，𠊎自家就這桑葚啊。 自家乜有種桑葚。 係，有桑葚。 哇，𠊎還吂識聽過有人摎薰衣草跟桑葚來做結合。 檸檬个自家種个。 檸檬乜係自家做个，好， 啊，地豆乜自家種个。 你看到無？會開，哦，好香哦！那薰衣草是用花嗎？ 就是這個花，你知道的，就是這個花。 哦，有，𠊎看到欸，外面有看到花。 對。 故所這乜係自家想个，自家做个，自家發明个粢粑仔。哇，三種口味，故所這三種口味啊，平常就是只有這三種口味嗎？還是說還有其他的隱藏版的口味？ 目前沒有。 有看著無？這兜香草啊，毋單淨做得泡茶，還做得做食个東西啊，像阿群妹頭下食个粢粑仔。好，等先休息一下，分阿群妹𠊎好好摎粢粑仔摎佢食忒，因為真个係忒好食咧。先休息一下哦。好，歡迎轉到福氣來了，𠊎係鍾意群阿群妹。今晡日愛同大家紹介个係在東部這盡大个香草園。頭下阿群妹有食了香草茶，啊乜有食著香草个粢粑仔，真个當好食哦。還過其實毋單淨有這兜產品定定，你在桌頂項乜有看著這茶菇，還過這細細罐个應該係那個精油。 精油。 然後還有這當大罐呢，就是所謂的純露，對不對？ 對。 哇，這都係你自家在你兜个農場自家做个。 自家做的。哦。除了紫錐花以外，所有的都是我們自己做的。 嘿，全部就係自家做个。哇，像這純露，純露愛自家做，應該要有那個萃取的技術，對不對？ 對，設備啦，不是技術。 設備。 設備，所以是要用萃取的設備把它做成純露。那我們純露大家就知做得，比如講拿來就是擦臉啊，當化妝水啊，然後就是女生就是聞起來就覺得香香的，很舒服。 也可以吃哦。 也可以吃。 對，因為我們這100%是天然，而且沒有添加。 所以我之前有聽過那個玫瑰花水在噴的時候，可以把舌頭跟眼睛張開，就這樣。沒錯。所以最天然的就可以隨便你要用在哪裡都可以用，對不對？對。那這兜純露有什麼樣的就是味道？ 哦，味道它是每一款都有它自己的特色。我們目前有四種。 對，有哪四種？ 有 薰衣草，看到薰衣草。 哦，這個是玫瑰天竺葵。 哦，玫瑰天竺葵。 這個是薰衣草。 然後還有其他兩個。 這是德國洋甘菊。 哦，洋甘菊。 對。還有一個是迷迭香。 迷迭香。 因為我們種了十幾款的香草，就是拿它最適用的部分，有的是食材方面的，有的做保養品，有的做茶。 所以 這個是屬於保養品方面的。 這幾款就是適合做純露的部分。 對。 那我聽說純露跟精油啊，其實佢个製作个方式係共下个。 共下，共下。 怎麼說？ 像這個有一些呢，它的精油成分就很少哈，所以我們雖然有那麼多的露，但是事實上只有兩款的精油。那德國洋甘菊的精油是非常少的，它是深藍色的，那現在也沒有了。那至於這個呢，目前為止沒有提煉過一整瓶過的。 那個是玫瑰天竺葵。 玫瑰天竺葵。那一般的人可能不知道說我們這個是怎麼過程哈。 對， 那可以看一下。 張貴姐當專業，佢兜還準備啊圖哦，很精緻的圖，而且這個是請別人畫的，對不對？ 請那個路人甲。 就是為了要跟大家分享，就是做精油的方式。 其實是一個師大的學生啊，真的很感謝他。不過我不知道他是誰。那個就是從這邊開始哈，就是我們的 薰衣草。 採回來以後， 對。 那要一個那個蒸餾器， 對。 蒸餾器那個水在煮的時候，其實我們本來我們是沒有分開啦，是直接在一起。這個桶比較大的話，底下是水，上面就是放這個薰衣草或是其他的香草。然後蒸餾以後，它有那個蒸餾器哈， 蒸汽。 然後蒸汽出來呢，就是用冷卻，慢慢慢慢慢慢出來， 就變成 出來到這邊呢，它是水跟油都在一起。 哦，因為油它的密度比較輕，比較少，密度比較低，所以它會浮在上面。 它浮在上面。 對， 對。 那等整個都，我們是有的是直接一面蒸餾就一面分了，我們不是，我們是把整個這一個蒸餾好以後呢，最後才做一個油水分離， 油水分離。 從這邊才油水分離，就是，哇，水就是水，油就是油了。 哦，原來純露跟精油係共下做个，同樣一個製作過程，然後最後做出 成分不一樣， 成分不一樣，然後最後把它分離，再分開成純露跟精油，對不對？那其實這個精油啊，想愛來問一下，精油它也有很多種用途，有些人精油會拿來泡澡，有些人會拿來做那個香氛，或，對，或按摩。那按摩的好像因為要接觸我們的皮膚，品質就要比較好一點。那想要問一下，這兩款精油是比較適合用在哪裡？ 哦，都很好用， 都很好用。 比如說我自己現在有點咳嗽，對不對？哦，我感冒了，我上禮拜二感冒到現在，就是也流鼻涕、發燒，然後扁桃腺發炎、咳嗽都有。啊，那尤其是晚上的時候不能睡覺，咳嗽一躺下來就一直咳，一直咳。哦，後來我就用我的薰衣草，去抹這個脖子，抹了以後就可以一覺到天亮。 恁仔擦一下就會當爽快就著欸。 還有看著𠊎這位無？ 哦，有一點紅疹子。 那個不是紅疹子，那是被，哦，順便機會介紹一下，這是被那個隱翅蟲。 隱翅蟲。 哦，隱翅蟲那個很嚴重，會 對，我就是採花的時候被沾到了，對，已經2個多月了，哦，也還沒有，現在本來是好了，可是它會隱隱發作。對，那最痛苦的時候，最麻煩的時候，我也是用我的薰衣草 去舒緩它，對不對？因為它有那個安神，然後又有舒緩的功效。 對對。 哇，故所這兜花花草草啊，有當多功能，對你身體都當好。毋過𠊎頭前還有一大盆花，這個花它的顏色很美，它是粉紅色的，而且有一點像菊花。這係麼个花啊？ 紫錐花。 紫錐花，紫錐花𠊎有聽講有人講，像之前有一個那個反毒運動，那他們就說它是紫錐花運動，是因為它很健康嗎？ 對，它本身它就是有 解毒、 提升免疫力、解毒的功能。 提升免疫力跟解毒，哇，我從來沒有看過，吂識看過佢本旦个樣仔呢。 就係恁樣。 哇，還過相片項有那個紫錐花田的樣子，對不對？哇，當靚，歸大片看起來當靚。還過，那紫錐花剛剛說可以提升免疫力嘛，所以其實你們也把它做成了茶包，對，對不對？𠊎來鼻看啊，這味道。它是淡淡的清香。 對，它的味道，嘿，蠻淡的，清。 對，它是淡淡的清香。還過這茶包是不是也是跟這客委會合作的一個？ 哦，係啊，係，係。愛做愛講故事欸。 麼个故事？同𠊎講，同𠊎講。 無啦，𠊎種這位哈，所有的都是自己加工或是自己做，沒有假他人之手。那有一次有一個機會呢，客委會有一個專案，就是對那個包裝材的一個補助方式。對。那我正好就去提了這個案子，所以就做成這個紫錐花，我自己覺得也 好漂亮哦， 很滿意。 設計得很好，用很多紫錐花去結合成一個很大的幾何圖形的樣貌，對不對？ 是。 還過聽講，其實這紫錐花啊，毋係自家，不是自己去曬乾做成茶包的，你們是委託外面的公司來做，對不對？有想過要自己做嗎？ 以前自己有做過啦。 發生了什麼事情？ 有很多問題。哦，因為我們自己做的話，只能用太陽曬曬啊，或者是說，用簡單的風乾機風乾啊，那等於就是說，那個設備，機器設備沒這麼精密。做那個，比方說那個香草裡面有蟲卵啊，它到了大概三五個月之後，它會孵化。 哈， 會孵化，所以裡面就會有蟲啊。 哦， 對啊。 我們又不另外加一些， 我們有沒有 消毒啊，還是什麼，都是純天然的。 對， 純天然的做法，所以就之後也自己沒做了。 對。故所就分外背人做成這個茶包， 對對對。 然後茶包有就是跟客委會合作這個包裝的部分。 對對。 故所，你這茶包，係呀，這也是沒有咖啡因的，對不對？ 哦，對， 對，沒有。 那大家做得，比如說有量量的限制嗎？我們一天可以喝幾包茶包？ 一天的話是這個2.5公克是OK的。 2.5公克，那這一包大概是幾公克？ 就是2.5公克。 就是2.5公克。對。故所大家一日做得就食一包，然後就是，如果說沒有，就是真的手邊沒有種香草拿來泡茶的話，其實做得用這種，對不對？ 對啊。 用這樣紫錐花的方式，而且剛剛講到可以提升免疫力，還有沒有其他的？ 其他的療效的部分，我們就不在這邊說了。 但是提升免疫力就是大家食了做得對身體好就著了。 對。 毋過啊，看你恁多，就知道其實，今晡日來个這兩姊妹，還過其他个四姊妹，你兜六儕，對呀，種農事，還過種香草，全部都有滿滿的熱忱。你兜開始做香草到這下有幾多年呢？ 10過年了。 10年。 10過年呢， 恁長个時間。11、12年了。 有麼个感想無？就係講，打拚个恁久轉到屋下愛種農，還過，毋過種農又知道有很多的，得到很多的療癒，然後當多个成就感，對不對？可以跟大家分享一下這個心情嗎？ 我們的出發點應該是最重要是沒有壓力。然後呢，在這邊呢，我們也不是說完全不靠這個生活，但是等於是完全是沒有壓力的狀況下，有收入我們會很快樂，啊，沒收入我們會一種調節哈，不會很在意說， 就是自己還是覺得說，我看到這麼大一塊的田，我就已經知道𠊎當滿足欸，𠊎當歡喜欸， 對，對，是，是，對。 哇，看佢兩儕，你看，就開始到這下愛結束了，全部就笑面笑面。表示佢兩儕在這田肚項啊，同這兜花花草草相處，心情定著當好。阿群妹𠊎乜當欣羨佢兜哦。今晡日承蒙張桂姊、承蒙桂鳳姊來到𠊎等節目現場，謝謝。 謝謝，謝謝。 乜承蒙各位觀眾朋友个收看，先休息一下，等下跈等先生好好來做運動哦。